냉장고에 넣으면 망하는 음식 의외로 많아요. 첫 번째, 감자. 냉장고에 넣으면 당분이 늘어나서 맛이 이상해져요. 신문지에 싸서 서늘한 곳에 보관하는 게 좋아요. 두 번째, 꿀. 꿀은 차가우면 결정이 생겨서 굳어요. 실온의 밀봉해서 보관하세요. 세 번째, 빵. 냉장 보관하면 수분 날아가서 퍽퍽해져요. 냉동해서 먹을 만큼만 데우는 게 최고. 혹시 지금 냉장고에 이거 다 들어있어요? TMI 요정 구독하고 생활 지식같이 채워요.